是43路公共汽车开往奥尔山。무안산역으로 달리는 43선입니다. 청정소구역역에 도착했습니다. 아니다, 이거 원래 사가라나. 시시동 다음역은 시신동역입니다. 역에 도착했습니다. 이렇게 앉아. 호시형이라고? 안 돼, 할머니. 너 자리 못 앉아. 그럼 할머니 서야 돼. 니 혼자서 안 돼. 그러니까 할머니 서고 그래. 허동이. 方兴家园다음역은
车内佩戴好口罩，上车时请扫码。다음역은 연등 2동 역입니다. 연등 2동 역에 도착했습니다. 다음 역은 제1고등학교 제1고급중학교 역에 도착했습니다. 안 사야 돼. 할머니 소야 되니? 아니 이리가 할머니한테 안 그래라. 다음 역은 지혜무학입니다. 손목이 오는 게 할머니. 이야 정말 무서워 진짜. 하긴 또 이번에 할머니. 우연치 자리 않겠다. 그 사람이 자리 내야 돼. 이래? 혜민아. 걔는 할머니 소야 된다. 소래 걔는 니 혼자 한다고 하겠나? 그렇게 생겼구나. 군이 스파레 몇 생가? 10세. 내가 원래 원래 나 이거 붙여. 많네. 할머니 피한테는 편안하지 않나? 응? 그래 이제 아들이야. 50세 비영사. 생겼구나. 형 거기 생겼구나. 안녕하세요. 우리 니 다리네 니 할매 다리 가지고 내 아이고 하나도 알고. 지혜무국 역에 도착했습니다. 내가后边过来。你坐也走呗。 병사기 어디서 떠서 하냐?
가는 거는 21선, 16선. 우리 이전에 계속 21선 갔다 오면 이 살살 처음 타. 이 선생 가른다. 여기로 해서 거기까지 가면 이 거기가 하나만에 거기까지 더 많습니다. 이 사진 자체는 반 시간에 하나고 이제 얼마나 지나고 갔습니다. 우리 일선 타고 와서 거의 한 20분 넘었다던데. 맞습니다. 21세 오란다 40만 오라고 반 시간에 하다고 21세는 그렇게 안 했고 그건 시간마다 있는 거 같아. 10분에 할까 10분인가 15분인가 너는 유치원 되기. 그러면 연예인 몇 살이야? 시작한다. 아이, 니 어디야? 어? 이유야, 니 어디니? 어? 나 민치잖아. 니 가령이지, 번호이지. 저 정말 못하는 거. 나는 이런데. 글쎄 이거는 뭐 조선한 거. 中央小学到중앙초학교 역에 도착했습니다. 전화 왔다가 명예씨 여기 있다 할머니 집에 왔겠어. 할머니 집에 온게 지금 이 사내리 저게 왜 그렇게 가면 데리고 아이가 지금 그래 알가는 그래서 나한테 또 내려오는데 下一站是白山大厦한국은 백산호텔역입니다. 집에 자고 가면 되는데 거기는 아예 지금 사람 많은데 사람 이거는 버스 먹고 저희가 인생에 그러니까 버스 타기도 여기 와야 버스 타기 때 가령에서 버스 타기白山大厦到了백산호텔역에 도착했습니다. 이몇 바라니? 시어산바야 어느 군대 유치원들이야. 아니다 가령이 명예씨 네, 유치원이. 네, 가령이 땡기면 가령 와요 손님이 차와보라니까 아이들이河南市塔강릉 한남시장역입니다. 살롱 갔을까? 수수우루도 있대. 수수우루我不知道。到时候多沙巴怎么说的？ 아,
市场到了. 하남시장 역에 도착했습니다. 어르신데. 쟤는 이 할머니 여기 앉아. 이런데 처음 만져봤느냐? 거기도 생겼네. 안 됐어. 그만하잖아, 할머니. 멋있게 생겼네. 쎄쎄해야 되지. 너무 멋있게 생겼다는데 인사해. 쎄쎄. 어? 니 어디나야? 앞문으로 오르고 뒷문으로 내려주십시오. 차에 오르신 분들은 뒤로 이동하여 주십시오. 前门上车，后门下车。上车的乘客请往里面走。 다음 역은 시정구 역입니다. 니뭐 뒤로 가 해봐라, 냈지? 시정구 역에 도착했습니다. 가는 게 많지. 그 모델부터 거기다 집었어. 세게. 다음 역은 명대 아파트 역입니다. 명대 아파트 역에 도착했습니다. 이거 로렌츠 로렌츠 할아버지 타면 我说天，我上那儿上那个旅行的，上明星啊？干啥的呀？上河北的，那你上明星干啥？在那玩儿。那你在哪去呢？ 다음 역은 在北大那边上儿子家，在哪？在北大那边。我那干嘛？看着那个什么华子呢？好像在也在北大那边。现在的家？没有，干啥？他在那儿还在那个健身房那活着。没有。那上茅山去了。我俩上楼去。啊。去没有？他们说今天不上。
来，老姐，你坐吧，我马上下，我马上下。你不等明星吗？叫明显没事。啊，你快点，没事。你快点，那等会你去坐去，等会你去坐去，懂吗？你快点，来，我说那我过来。咱们先等会儿。哎呦，给你挤了哈。哎，没事。没事，我说赵明星那个那边。我啊。云车厂了，想的。到这里是吧？你有60吗？ 60度了。现在63了。招财政局노약자 장애인 임신부와 예비하는 분들에게 我本来也一直干，招财政局수 대정복 역에 도착했습니다. 你读的就是他那对。俩人干，两个多气象局이상국 역입니다. 干那个磨手干。多气象局到了이상국 역에 도착했습니다. 有。下一站是明新다음 역은 명신역입니다. 역에 도착했습니다. 중学 여러분의 건강을 위하여 사안의 청결을 유지하여 주십시오. 为了大家的健康，请协助我们保持车内清洁。 다음역은 시 제2고급 중학교 역입니다. 시 제2고급 중학교 역에 도착했습니다. 다음 역은 연변호텔 역입니다.
이게 호텔이란 말이야. 긴 거야. 응. 우리는 모르겠어. 이틀을 못 가고. 이해 매주. 나 이거 기 생기는 거구나. 下一站是朝鲜族民松原，다음 역은 조선족 민속원 역입니다. 나이는 저기朝鲜族民松原到了 조선족 민속원 역에 도착했습니다. 와봤어. 이 여름에 와요. 관심과 도움이 필요한 분들에게 자리를 양보하여 주시기 바랍니다. 请您给身边需要关心和帮助的人让座。 다음 역은 호수거 호텔 역입니다. 근데 지금 그 앉아서 그거 호수거 호텔 예. 역에 도착했습니다.